วัสดี สวัสดี สบายดีเนาะ นี่ก็คือว่าช่างในตำนานเนาะ แต่ก่อนเพิ่นเฮ็ดอยู่ประชาอุทิศซอย 39 เด้อ คู่ละ 900 ตัว หลังจากที่ว่าห่างหายจากวงการมาประมาณ 5 ปีเนาะ นะ ประมาณ 5 ปี ประมาณ 5 ปี หลังจากที่ห่างหายจากวงการ เยี่ยมครับ เยี่ยมครับ เรามีเงินน้อย อย่าคอยวาสนา จวด โอ้ย นี่ ถ่ายเป็นหลักฐานลงชื่อไว้ คุณ นี่จริงจัง จริงจัง กินในซอย 39 มาเพียบแล้ว กินจนกระเป๋าขาดแล้ว นี่ไม่ได้จับมาหลายปีแล้วเนี่ย ปกติวันหนึ่งหุ้ม 60 ตัว โอ้โห ทำเหมาเนาะ ไหนๆ ทำรายวันดูดิ ทำรายวัน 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 ทำรายวันจะเป็นอย่างงี้ไง ทำรายวันครับ นะ นี่นะ รายวัน อันไหนลองเหมา ลองเหมาดิ เหมาดูดิ เหมา เออ ก็ทำได้นี่นะ ต่อไปเหมาแล้วกัน สายแย่ แรงไม่ได้ ตัดเด็ดขาด เอาตึงมือก็พอ พอยิงไปหลายลูกก็มันรอดสุดท้าย คำว่างานเนาะ มันถ้าได้ทำลงไป มันก็ขึ้นอยู่ในสายเลือดอยู่แล้ว ลืมนิดลืมหน่อยเป็นเรื่องธรรมดา โอเคเนาะ นี่คือผลงานของเพิ่นหลังจากที่ห่างหายจากวงการเนี่ยมาประมาณ 5 ปี เพราะว่าบ่ค่อยมีเวลามากเนาะ โอเค สวยงาม สวยงาม โอเค คลิปนี้ก็จบไว้เพียงส่ำนี้เนาะ ผู้ใดสนใจที่นอนก็ทักมาได้เนาะ ใส่โลโก้บริษัทนำบ่ บ่ได้ใส่เนาะ มีแต่ว่าทักมาได้ ทักมาได้ ขายส่ง ขายส่งทางร้าน บ๊ายบาย ได้เจอกันใหม่คลิปหน้า สวัสดีครับ